पचरंती राय की कर्ण सही अलो पचरंती राय की कर्ण सही मकर लो सखीरे की निमंते विजय कला माँ काल रे की बेले नहीं इतनी सारा थी तुम्हें केंता आसलो गुटे रोबा को पड़ला गुटे रोबा को पड़ला रोबा को बोले आज गुटे नुआ वर्ड बाहरी पड़ला गुटे रोबा को पड़ला रोबा को बोले कना रोबा को बोले उल्टे दे पढ़ी छु मामू को आगो ए पिला आज गुटे रोबा को पड़ला बोली रोबा को वाला आ को बा ओ उल्टे गिर कहता ना कम पड़ी जे सोर नहीं पे है कहा जाने रे मां कवार गुटे पड़ला जे मोर माजी इटा सदा मोर मुर्स ना माजी के धरि जैसे बोला जे धीरो ना माजी में सत्य का होए न छोट कवार ते पड़ला ना बेसी बोतल लगोनी हमें हां ए मकरा सजनी रे सजनी तमे मोर मूर्ख चाखिर पिनी ए सजनी सेटा पर आज छुआबेले केते खेलुथिला केते बोलुथिला तुमको मैं केते निजर भाभी थिली लो मुई तो 35 40 टा खाली खिरपी नहीं खुचे सत्य का 35 टा 40 टा भुन्ना कर खिरपी नहीं खुचे ए मकरा मुड़े जनता खिरपिनी खुसलो हेतकी लो लागसी मते हेतकी से न करती तुमको मते भी हंता लागसी ना ग ए सजनी हां सजनी रे सजनी तमे मोर मुख चाखिर पिनी अर सजनी रे सजनी तमे मोर मुख चाखिर पिनी देखला बेल मर सर पड़ू से देखला बेल मर सर पड़ू से जमुना घाटर पानी रे जमुना घाटर पानी ए सजनी सजनी रे सजनी तमे मोर मुख चाखिर पिनी अर सजनी रे सजनी तमे मोर जमुना घाटर पानी काना माकू चलो एते सुंदरी दिसछ जे हो एलो फाना नंगली काटा फाना नंगली हरन नंगली मां काना माकू छ फारा नंगली हां राजू फेरेल लवली बोलो फेरेल लवली का फाना नंगली राजू घेनी दला डाटा राजू घिंदे जे राजू ए मकरा अरे मुह दरपन कजल मखा लाल टहट हो गालो अरे पानखी अटल था दुईटा सुंदरी दिसु तो जहां दरपन कजल मखा लाल टहट हो गालो अरे पानखी अटल था दुईटा सुंदरी दिसु तो जहां अरे अरे इस साड़ी के घिंदे चला राजू पोंडा घिनी देछ ना राजू बरुचो ए पोंडा ने किधर भाई खाई का पोंडा का खोजरा इधर हां दे हां इधर लगना देखा रे मुझे पोंडा टीवी घिंदे चल का से बोलथी दी पोंडा खिलाना फटला नो ना हां गुडे पाल दिसो थे सेका ने पिन हां ठीक ए मकरा ए बेड़ी हेटा केरल जा रहे जंती के टिके दिसु दिसी डा केरल छटा बोलसन केरल ए मकरा केरल साड़ी हेटा ना हेटा गारा पिनसी एता देखौ थे हां ठीक कर दू हे मकरा कोली अटक पर्दा साड़ी के दई जे घिनी रे के दई जे घिनी कमर कोली अटक पर्दा साड़ी के दई जे घिनी रे के दई जे घिनी सजनी रे सजनी तमे मोर मुर्ख चाकिरी पिनी सजनी रे सजनी
তুমি মোর যমুনা ঘাটর পানি যেতকি তোমার বয়স বয়স যাচ্ছে রে ভাই আর আর সুন্দরী দিছ কানা খাউছ বলছে সেটা খাউছে গো কানা গো জিনিস তোর মার থুতনা খাউছে জিনিস খাউছে হয় দানা তো তো কানা খাউছ কান ভিটামিন না দানা দেলা গুরু হতে দানা দুছে বল বৌদিয়া কেলা কুটু না গো কেলা নি হ্যাঁ কদের না না কানা খাউছ বলছে কে তুমি কানা খাউছ না নি জানি রে এটা কানা খাউছে যে না নি জানবা ফিট ফাট বলবো তোর মার থুতনা ফাট ফিট ফাট কার এটা লমলম রহছে আরো লমলম হ্যাঁ এটা সেটা গুলকন্ডি কুটুছে গ্লুকনজি হ্যাঁ বেলে কানা এটা এটা সে গুড়টা যে নেড়ে নেড়ে লমটা বলছু সেটা রে কাজম চূর্ণ কাছে হ্যাঁ হ্যাঁ এটা চূর্ণ খা আপনার তান দেশে এড়কি মুডা রহছে তেলম রহছে না হ্যাঁ হ্যাঁ হে মকরা আর বয়স যাচ্ছে যেতকি তোমার কোয়ারি কোয়ারি দিছা আর কাঠানে এবে ভাব রখিছ যে মোঠানে নাই মিছা বয়স যাচ্ছে যেতকি তোমার কোয়ারি কোয়ারি দিছা আর কাঠানে এবে ভাব রখিছ যে মোঠানে নাই মিছা আর বিপিন বলে হে কানুর সঙ্গে যাইছো জানি জানি রে যাইছো জানি জানি আর বিপিন বলে হে কানুর সঙ্গে যাইছো জানি জানি রে যাইছো জানি জানি হে মকরা বিপিন বলে হে পোনার সঙ্গে যাইছো জানি জানি রে যাইছো জানি জানি বলো এই পোন্ডার আর পছু নাই ছাড়বার তো কানা পারো যে আমি হামেশা না গো হুন্ডা লগাই দিয়েছে এই দেখো হুন্ডা ওই আর কেন দেখলে খালি খিলে দেশি হন্ডা বল হে মকরা আরে বিপিনে বলে হে পোড়ার সঙ্গে যাইছো জানি জানি রে যাইছো জানি জানি আর তো জানি রে তো জানি তুমি মোর মূর্খ চাকরি পিনি আর তো জানি রে তো জানি তুমি মোর যমুনা ঘাটর পানি মতার গুপ্পা গুলা নাই করনো কাহলা আসিছ জি মতে খুলা খুলি করে কহল होला বলে এটা হিটামের কহনি নাইলা মতে সত কথা কহ কাহে আইছে যে বইনি হেনতা বলে পটি গুলা খুলি খুলা করে কহ বলুছি মামু বলে কহি দমা ইতার জহ ছুয়া মনে যখন ডোবা ঘিনবা পিয়াবা ইতাকে দিও গাড়ছে মতে দেতে কেন ডোবা ঘিনতি খায়তা মোর ছুয়া মনে হয় মতে কাঁ করে দেব ইতাকে দিও তার ছুয়াকে পিয়াবা হয় গাড়ছে মোর ছুয়া না ভাসি যখন মতে দিও রে গাড়ছে তোমার কবার পড়বারে গাড়ছে ভূতার নুরমি হয় মোটা মোঠাঙ্গ আপে দিব আমর কলি ভালো পড়ার লুলা কইমি যে আরে এ মকরা সত কথা কহর কাহলা যে হেতার ভেতাম তো পতরা আজে কা বলছিছে খাই খাই জনতা পুরে 40 টাকা পাইবলা কানা কইছু কতর ভেতাম পতরা না ওই কানা আরে তুমি পন্ডা কে মাগো নাই জি জিনিসটা করমি গাড়ছে পয়সা নি দেলা মতে জিনিসটা করমি কা বল নইলা ঘর কাজ মে গালি লাগমি কা বলু কহি দেছি গো কহ তোর কাহলা যে हम कहमु मां कोबारो लगी तो आइछु ना गो हां का हला जे निका हां আরে কেন বাটু আইলো কহ তো दे 10 টাকা দে ঘটা বলমি दे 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 10 টাকা দে ঘটা বলমি दे
বলে রা তো কাইতি লাগেল কেন কেন বাটু আলা বলছে রুড়ে রুড়ে আইলো হুম আর হেনা পতরানো যে সে মোর মকর ঘর না নি জানি না গো সে মকর ঘর কেন বলি লোক কহি দেলে ইঠানে তাকর সে বার্থডে কানা কোচল বলে না বার্থডে কা ভাত পানি সমানটা হ্যাঁ বলে হেনকে যাইছে বলে হেনা হ্যাঁ হ্যাঁ কই তুমি কহলো আগ দুতিকা পইলে শুনালে সহি আর গুপত কথায় কহিবি মুহি এ গুপত কথা বলে কলে কলে কহ ভাই আমার ননে জালে মতে 12 নাম দাগদে শুননা গুমাম রত যে তোমার ননি ঘরে আছে ভাইটা ঘরে অছন তো খাই যাবে না আগু পড়ুচন এই বর্ষ পড়ুচন গো +2 ফার্স্ট ইয়ার পড়ুচন কা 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 পড়ুচন কেতে পড়ুছে +2 ফার্স্ট ইয়ার পড়ুচন এই বর্ষ আগ ইতা গো ননি পুরা ইথর পুরা প্লাস্টিক ফাটি আর পড়ুছে পরে ফাটিছি হে ভাইকের জিত ই গারে পড়িতলা ছাড়ি হইছে আদে লোক মাঝি কে কহুছে আদে মা রাজু মানে কহু রাজ মতে কহুছ হেতা যে বেমার আছে যে কাই খোটা কোনা নি যিবা ছাড়ি নাই হেই সুই পড়িচন যে উঠাই দিও টিকে বলিচন আমার ননি ঘুরকু এই কে যেতা যে বেমার যে ছাড়ি হইছে না গো আগ মতে পঠাইছন্তি নন্দ নন্দন রাজু মানে নাই রা পড়ুচন আমার ননি সুই পড়িচন যে টিকে উঠাই দিও বলি কহুচন হই আগ মতে পঠাইছন্তি নন্দ নন্দন নন্দন বলে সে গোপাপুর রে সে গোপাপুর কালুকা আর মকর হে প্রাগর কুমি ফোন যা বলতিল ভাই ঘটা বল তু কে ভঞ্জা বলবু ফোন যা বল রত পরদিন তাগর ঘর কে মই কুনুয়া যাইଥିଲି যে হ্যাপিলা এড়কি দিলে শান্তি চালি যাইଥିଲି যে ফুট চালুଥିଲେ যাইଥିଲି যে ভাই মাই বলি মোর চারি তোরা কিন্দ্রি পড়ুথন পুরা হজিয়াটা কেনটা না আগু মানুষে দেখতো তুই অলগা কেন আগে দেখিছো ভাই সে পিলা তো গোখা হয়ে গেলানো ইহা ডে হয়ে গেলানো না গো হ্যাঁ ইহা ডে হয়ে গেলানো মানে 2 দিনের দিন পড়ি গলে খাওছে না গো দানা দউছনি কেতে ডেং হেলানো হ্যাঁ তার ডেনা মানে মুড়ি হইছে পিঙ্গল এন্তা হইছে কা বলে এন্তা বেলা আগ মতে পঠাইছন্তি নন্দ নন্দন হ্যাঁ কা বলে ঠারে তাঙ্কর রহিছে মোহন শ্বেত পুরুষ ভ্রমর কা বলে তুম ঠারে তাঙ্কর বনিছে মোহন শ্বেত পুরুষ ভ্রমর ভাই খাই নি বল ঘটা খাই বল যে মোর গুটেন হেলা ফের অ্যাডজাস্ট করমি গুটেন হেলা ফের ঘটা বল নিয়ে দে ভাই খাই পটার টাই মোর বুঝে বিচপি হলো করি নষ্ট চরিত্র ভাই খাই বাংরি বহু নালা কথা কহে জুরে ভাই খাই তুই কা করি এন্তা হউছু গো মা কা করি এন্তা হউছু গো হেন্দ্রে মামু গো মুই যে আমার মকরা ঘরে গুপত কথা কহিমি বলে যে কা কথা কহেবে গা বলি মি কেড়ে মনে জানা শুনিছি আহা দেখলা বেল কেনা হালা কথা মানে কহে হইছে রে ভাই খাই পটর টাহে মর বুঝে গণেশ্বরের কন্যা ঠিক কইছো আপনারা কহ রাতুর কন্যা বল ভাই খাই রাজুর কন্যা তুই কা করে এন্তা হউছু গো মা কা লাগে এন্তা হউছু গো আরে আমি ভঞ্জা বসতে হে ছুয়াকে মতে পিলা ভাল পাবে না হালা কথা কহে হইছে ভাই খাই দেখো গো উল্টি আর গা কেরুয়াল খা বলা তুই কা করে এন্তা হউছু গো মা মুই কা বইলি ভাই না না কিছু না কহে আমি হেলতা হউছে হ্যাঁ দা না গো বাটা কিছু নি পালু হেন্তি আইছু কানা ছিলা তো পাইতি দে আইন ঢিলবে কা বলু হ্যাঁ দে দোকান খাবি দে আর কিছু নি বলে আইন ছেলে কানা খাই যা তার মন শান্তি হইতি দা জনা পড়লা এটা নিকা তুই কা করে না মতে গিলবু গা এড়কে কি আক করছে গিল বলে গিল ওরে ভাই ছয় দুই লুকা উঠন গো হাটিন দুই লুকা উঠন হ্যাঁ দেখ বলে তো করলা রাইজার দুই লুকাইলে হ্যাঁ নাই মা নাই মোর ভাই কে ছড়ে কোনি হ্যাঁ ঠিক করলা হে নন্দা সুতা সঙ্গে বিহারি বুরঙ্গে বলে তুমি জনা যে পিলান रहबो মতে কাহাল যে কহিয়া তোরা ভাই খাই তুমি জর হবো হে পিলান নে
कहली पचरा समझते समझे रानीर पोगे ए गाड़ सर पो मोते हेले रोग रे बोली नहीं बोला मुई भी कहली ना गो हैं? मुई भी कहला गनी रोग रे बाप उछुन छुना दिल्ली रानी जी खाली झुनगा तुम रानी को नहीं रखला परे तुतिर कोनोसी प्रकार असुविधा नै न रोक बोली नहीं रखी थी ताजे मोर छुआ मने दुईटा के ना छुआ को लागे टीचर नहीं बोला कहले तथापि दिन 8 तो से रोग रे गाड़ सर बोली नहीं बोला तथापि ना स्टॉप हवा वाला नहीं बोला ना हे नो दस संगे बिहारी बुरंगे हे नो दस संगे बिहारी बुरंगे मोकरले केसते पूर्व भाग्य थिला तोरे নাহলা কথা কহি আইছে রে ভাই খাই বাংরি বহু পটরটা হে মর বুঝে অলক্ষণী নষ্ট চরিত্রা হাই খাই গোট কুবি হাই খাই রাজুর কনিয়া গণেশ্বরের কনিয়া हां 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 ओधर गाड़ी बानो छे मोते पुटकी बरसी आ दे ई पुटकीर कथा कहनी कहि दे इने जेतकी पिला भी अछन इने जेतकी पिला अछन मोरंता पुटकी टुके जेन पिला बिहाय जेरा होशियार पिला मुई त हाथी लग बाछे के रखी छे ना ग हां आर जेन पिला डेंगी माजी बिहाय छे हे गारसा फासे पड़ला आर बदले नहीं पारे कि रखी नहीं पारे কেনতা কেনতা কহতো जेन पिला जदी एंता मोरंता पुटकी टुके बिहाय छे गुटकोर मा हो गई बीटार मा हो गई आटार मा हो गई 10टार मा हो जेतले देखो पुटकी एंदा पिंगोलना दिसु दिवाना ना गो हमर 3टा है छे 8टा बोलुचो कहू छे 8टा 10टार मा हेले भी जदी बंधु की सप्ले पैन की नलपर पैन आनु दुआ खाके गुटार मुड़े गुटे बुहितवा चाले दे काना देखो तार एक्शन ना गो आ देख तार एक्शन पिला हमने गुटे साइड रे थिबे नी चाली आउथवा बाटे खा देखो पिला को एंता एक्शन मने करथवा आ डेंगी पिला डेंगी माजी जेन पिला बिहाई छे बरसे जदि खटमा गुटकर मा जदि हेबा आर ताके रखि नि पारमु खाके गुटे धोइले সেই ঋষিক নাগ বাবুঙ্কর সারবারিটো শান্তি হো বলে আনন্দময় সাগরে তাঙ্কর চলা পথরে কুসুম বৃষ্টি হো বলে আনন্দময় সাগরে হরি বলা তাঙ্কু সেই রাধা কৃষ্ণ তাঙ্কর উত্তরতর উন্নতি করন্তু বলে আনন্দ হরি বলা কহ কহ এ মকর কা হেলালো গুটে কথা কালো কেনতা করব কহ কাল এ মা রাধিকা বইলে বাইকি হেলু এ পাপ চরিত্র কহ শিখিলু এ মা রাধিকা বইলে বাইকি হেলু এ পাপ চরিত্র কহ শিখিলু শ্রীকৃষ্ণ অটন্তি মানে ভণ যা শ্রীকৃষ্ণ অটন্তি মানে ভণ যা আর তাঙ্ক নামে কহু ন পাউল যাতে বাল্য কুমার ন জানি কালিয়া কহিথিবে বা আরে ন জানি কালিয়া কহিথিবে বা দুতি কাল মকর মনে না কলি বিচার গোপাপুরের কাহিনী মতে মাই বলছো তঙ্গু মাসি বলছন সে যশোদা নারীর পুଅ যে সে পিলা পরে মতে ভাল পাউছন যে দেখো তো নারা কথা মানে কহি আইছে হে ভাই খাই বাংরি বহু যে আরে ভাই ভাই আগে ইটা সেনি হ্যাঁ ये हे मां बेला तुम्हें तुमडा सोयला के
तुमटा सैला बेले मते चूड़ा मुठे केळे कर दियो किछि नै पड़ेबा पड़े आसीबो किछि नै से चूड़ा मुठे केळे कर दियो आम घर देखिछ ना आम घर गा से बरगजा से मुंड रे आम घर से बरगजा से मुंड रे आई खाई केनता है मोर चले खतो जीवो कि नै जो नहीं जालो बे बेले केंदा करमा चूड़ा भी नै न बोले पलामा चाल करली ओडे करला कदली अछि ना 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 हां ना सरी जाई छी चूड़ा खाली मुठे दे केळे कर पानी रे बुतरे कर पेलाम दे अरे से पिला सत्य कहिछ हम केनता हो तो डांग डांग छाट छाट होचे तार नै कोई भी खेले से प्लेट पेट फुली जबा ना कदली नि दो कहले लुका कदली दियो बोले नै रे मानी खो बोले मैं जो छे से प्लेट कहि देमी जो का बोला नहीं बोला का करमा ना गो सतेरो मर गुट्टे बली भंजा मरी होई जीवरी मते गला डर लागला न पछे पछताबू पछे इहादे तो नहीं पछतो इहादे अचिंता खाउछु पछे पछताबू ना गो से पिला जदी सत्य कहिचन बले हेन ताहले जसिने से बाबू को कहि देबो जे बाबू घरे हमर घर आडुगा बुली बुला कर जीवे चल मचा आगो दुतिका पहिले जाउछि मुही मो बोला सजनी मानिला नहीं